이 생강 합천의 용주 봉기마을에 친구가 농사 지은 것인데 10kg에 50,000원씩 해가지고 2박스 사가지고 한 박스는 합천에서 지인한테 필요한 지인한테 주고 한 박스는 집에 가 우리 마누라 갖다 주니까 이만한 생강을 사고따고 징징대고 나돈만은 그래도 거의 다 쓰고 요것만 남았네요. 썰면서 썰이고 찢고 뽑고 허리 아프니 까는데 발 아프니 징징거려서 보면은 요것 빼 안 남았네요. 목에도 좋고 감기에도 좋고 어디에도 좋다 하더만은 생강 그래가지고 썰이 갖고 뭐 어디 쌈던가 볶던가 이래가지고 만드는 게 이겁니다. 난생 처음 만들어 봤다 하면서 뭐 인터넷을 보고 찾아갖고 요리법을 했다더만요. 보니까 뭐 달콤하면서도 쎄한 생강맛 신나고 뭐 잔치할 때나 뭐 그 할 때 하는 거 비슷하게 만들어졌네요. 물만은 합니다. 뭐 시나무로 뭐 TV에 보면서라든지 간식용으로 하나씩 먹으면 되겠네요. 처음 만드는 거 보고 치고는 잘 만들었네요. 계속 이거 하면서 저 많은 걸 사고 따고 고마워는 안 하고 허리가 아프니 팔이 아프니 내도록 하는 동안은 구르사토마 그래도 결과물은 괜찮네요. 온천지 널려 있는 게 생강 여도 해갖고 쌀에 넣고 오늘도 전화 와갖고 막 팔이 아프니 어깨가 아프니 사또마는 까난데 어떻고 삼이 까가 말라기도 하고 또 이렇게 까가 물에 담가도 넣고 이거는 말라고 이랬지 요거는 썰인 거고 이거는 뭐 말라고 요래 놨지. 그리고 이거는 채를 이거 뭐야 이거 억수 얇게 쌀인데 이거는 억수 얇게 썰이 갖고 물에 또 담가 놨네. 이거는 멀렸고 또 이래 놨지. 좌우정간 사주고 욕 얻어먹은 생강 뭐 또 꿀에도 절이 났다던데 토종꿀에 꿀에도 절이 났다더구나. 어딨지 뭐 아는 형님도 뭐 꿀하고 줬다더구나. 어디는 거 너무 못 찾겠네. 꿀에 절이 났다는 것은 안에 있나 꿀도 없고 아무것도 없노. 어디 놔뒀지? 꿀에 절이 났다는 게 꿀에 절이 났다는 생각은 어디 갔노? 찾겠네요. 꿀 아닌데 생각 그냥 꿀도 아니고 이거 몰라고 이 안에는 꿀에장 어딨지? 꿀에장 났다는 생각 한 숟가락 먹으면 좋겠구만. 어디에 있나
꿀이야 이거. 이 꿀이가. 아닌데 김치인데. 김치는 요 김치는 한 개도 국물이 이상합니다. 얼음 다 깼네. 김치가 이거는 토마토가 뭐야? 생각이 못 찾겠다. 못 찾겠네요. 아, 좀 먹고 잘랐겠다. 목도 끈끈하고 못 찾겠네. 그냥 뭐 내일 돌아가지 뭐. 아이고. 아, 참말로 씨 오래 나노. 딱 돌겠네. 하나 또 먹고 또 잘랐겠더만. 여기가 물른데 물고 가루는 돼 있네. 꿀에 돼 있는 생각이가 이게 있네. 아이씨 한 잔 먹고 맛 찾았다. 이게 토종꿀과 생강 담아놓은 게네. 좀 먹고 자면 되겠네. 차차. 아이고 한 잔 먹어볼까. 으이씨. 어이 뭐 이래 야무기 그나. 아이고야 열일 안 한대. 아이씨 열일 안 한 저거 한 개 저것도 뭔가 이것도 가루인데 이거 먹다가 나가겠네. 이건 열리겠네. 잘 붙여. 짜장 찾기는 찾았는데 이것도 꿀하고 만난 건데 이건 쉽게 열립니다. 맛을 한번 볼까? 맞네. 매봐라. 가루 뻑뻑하네. 자, 생강꿀입니다. 일단 자기 전에 제보가 합천에서 창원에 밤에 오갖고 이거 한 개 먹고 잘라고 보자. 너무 달라. 아이고 매봐라. 엄마 한입 주지. 나는 저기를 먹나. 보자. 맛살 의미하면은 맑고 청이 밑에 깔아내거나 밀도가 높고 안기끼고 꿀청이고 생강청 이렇게 또 딱 분류가 되네. 맛 괜찮네. 자, 제가 생강 사다 주고 욕 먹은 생강 간만에 지금 1시 20분이네 밤 훔쳐가지고 먹어봤습니다. 한 조각 더 먹까? 모르겠다. 한 조각 더 먹보자.
땡기네. 잘못 끝난 게 좀 다르긴 달아도. 향이 역시 진하다. 내일 자고 일어나면 몸이 뜨뜻하게 목이 시원하게 들랑강. 괜찮다. 물마다. 그래. 자, 영현아, 내가 농사 지은 거 괜찮네. 꿀과 생강 이래 갖고 상품을 한 개발해 볼까? 그런데 꿀이 토종꿀로 하면 가성비가 안 나오겠지. 소비자는 좋아하겠지만 이걸 갖다가 뭐 몇백만 원 받겠나 뭐 그냥 혼자 먹고 뭐 가위를 챙기지 땡다. 오늘 여기까지 뚝 하나의 콘텐츠를 잡았습니다. 이거는 생강과 꿀